আগৰ ভিডিঅ' ক্লাছত আমি ৰিলেশ্যনছৰ প্ৰাৰম্ভিক ধাৰণাটো আমি পঢ়িছিলোঁ। আজি ভিডিঅ'টো মই আৰম্ভ কৰিম অৰ্ডাৰ্ড পেয়াৰ, ক্ৰমিত যোৰ। ক্ৰমিত যোৰ কি বস্তু? ইয়াক অসমীয়াত ক্ৰমিত যোৰ বুলি কয়। চোৱা, আমি পঢ়ি আছোঁ এতিয়া ছেটৰ কথাই পঢ়ি আছোঁ, ছেট থিয়ৰী বস্তু পঢ়ি আছোঁ। ছেট থিয়ৰীত আমি নাম্বাৰ্ছবিলাকক এলিমেণ্ট হিচাপে লওঁ। যিবিলাক আমাৰ নাম্বাৰ আছে সংখ্যা, অংক মানে সংখ্যা, সেই সংখ্যাবিলাকক ছেট থিয়ৰীত এলিমেণ্ট হিচাপে লোৱা হয়। এই এলিমেণ্টৰে অৰ্ডাৰ পেয়াৰ, পেয়াৰ বুলি ক'লে কি বুজোঁ? দুটা এলিমেণ্ট, এ এটা আন এটা বি লোৱা। এই দুটা এলিমেণ্টক স্পেচিফিক অৰ্ডাৰত যদি আমি সজাব পাৰোঁ, ফাৰ্ষ্ট ছেকেণ্ড, ফাৰ্ষ্ট এলিমেণ্ট ছেকেণ্ড এলিমেণ্ট, ইয়াক স্পেচিফাই কৰি দিয়া, ব্ৰেকেট দি দিয়া, দিছ ইজ কল্ড এন অৰ্ডাৰ পেয়াৰ কণ্টেইনিং দ্য ফাৰ্ষ্ট এলিমেণ্ট এ, ছেকেণ্ড এলিমেণ্ট বি। তেনেকুৱা বেলেগ এটা অৰ্ডাৰ পেয়াৰ হ'ব পাৰে, চোৱা চি ডি, ইহঁতক কমা দি পেলাই ছেপাৰেট কৰি লিখা হয়। ইয়াৰে এটা সুন্দৰ প্ৰপাৰ্টি আছে যে ইফ দ্য অৰ্ডাৰ পেয়াৰ এ বি ইকুৱেল টু দ্য অৰ্ডাৰ পেয়াৰ চি ডি, দেন উই গেট এ ইকুৱেল টু চি এণ্ড বি ইকুৱেল টু ডি। এইটো হৈছে ইয়াৰ প্ৰপাৰ্টি, এইটো তোমালোকক খুবেই প্ৰয়োজন হ'ব। ইয়াৰ ওপৰতে প্ৰথম আমি অংকটো কৰোঁ, তোমালোকৰ এক্সাৰচাইজ নাম্বাৰ 2.1ৰ কুৱেশ্যন নাম্বাৰ 1। ইয়াতে দিছে ইফ এ ইকুৱেল দ্য অৰ্ডাৰ পেয়াৰ এক্স বাই 3 প্লাছ 1 ৱাই মাইনাছ 2/3 ইজ ইকুৱেল টু 5/3 1/3, ফাইণ্ড দ্য ভেলুজ অফ এক্স এণ্ড ৱাই। এতিয়া চোৱা, ইয়াৰ চলিউশ্যনটো কি হ'ব? গিভেন, সদায় অংকত চাব লাগে কি দিয়া আছে। এক্স বাই 3 প্লাছ 1 ৱাই মাইনাছ 2/3 দিয়া আছে, ইজ ইকুৱেল টু 5/3 1/3 দিয়া আছে। দেন উই গেট ফাৰ্ষ্ট এলিমেণ্ট ইকুৱেল টু ফাৰ্ষ্ট এলিমেণ্ট, এক্স বাই 3 প্লাছ 1 ইকুৱেল টু 5/3, এণ্ড ছেকেণ্ড এলিমেণ্ট ৱাই মাইনাছ 2/3 ইকুৱেল টু 1/3। অ'কে, এতিয়া তুমি ছল্ভ কৰা। 3 এল চি এম হ'ব, এক্স প্লাছ 3 5/3, এতিয়া 3 এল চি এম হ'ব থাইচ ৱাই মাইনাছ 2 1/3। কি পাবা উত্তৰ? এক্স ইকুৱেল টু 5-3 থাইচ ৱাই ইকুৱেল টু 1+2, এক্স ইকুৱেল টু 2 ৱাই ইকুৱেল টু কি হ'ব? 3/3, ইট ইজ 1। তোমাৰ ভেলু পাই গ'লা, এইটোৱে হ'ল উত্তৰ। ভেৰি ইজি, তোমালোকে ট্ৰাই কৰিবা নিজে, এক্সাৰচাইজত থকা বাকী প্ৰশ্নকেইটা কৰিবা। হা, এতিয়া চোৱা, এনেকুৱা টাইপৰ বাকীকেইটা কথা কৈছোঁ। এতিয়া আমি আহোঁ আমাৰ আনটো টপিক, হৈছে কাৰ্টেচিয়ান প্ৰডাক্ট। কাৰ্টেচিয়ান প্ৰডাক্ট, কাৰ্টেচিয়ান প্ৰডাক্টৰ বিষয়ে তোমালোকে ইতিমধ্যে জানা। ডেকাৰ্টি, ডেকাৰ্টি নামৰ গণিতজ্ঞজনে এই পদ্ধতিটো আৱিষ্কাৰ কৰিছিল, সেইকাৰণে তেওঁৰ নামেৰেই ইয়াক নামকৰণ কৰিলে কাৰ্টেচিয়ান প্ৰডাক্ট। তেওঁ এই প্ৰডাক্টটো আৱিষ্কাৰ কৰিছিল। এই প্ৰডাক্টটোৰ কাৰণে আমাক ছেট দুটা লাগিব, এটা ছেট এ আন এটা ছেট বি। এতিয়া চোৱা, প্ৰথমে এ আৰু বি লৈছোঁ, ছেট দুটা হ'ব লাগিব নন এম্পটি। অ'কে, দি কাৰ্টেচিয়ান প্ৰডাক্ট অফ এ এণ্ড বি
is written as A cross B, it is another set. It is a set. The result is a set containing ordered pairs. Kun bilak ordered pair hobo? First element from the first set, comma, second element from the second set. Such that first element from the first set, second element belongs to the second set. Clear hoise? It is fine. Yate ami eta A cross B kimanta element thakibo? How many elements? I mean, a set of pound. Thora A set to the D 1 or 2 as a number of elements in A. 8 thoka molar hoinka kiman? Duta as a duibulilika. A to D 5 hoi. Number of elements in A ki ho. Yet a town 0 hobo. And a quit. It is fine. Yate to me the nibulia kotakita hole. Number of elements. In A cross B, in A cross B, it is exactly equal to hoy number of elements in the set A into number of elements in the set B. A jodi tinta thake, B jodi duta thake, total nam kiman thake bo A cross B, sota thake bo. A cross B sota hobo. Sota kene ke hoy so amoy ta dekhoy. A tinta ase boli kolu na. A dhara 1, 2, 0 ase. Beta set hora 5 aru 6 ase eta a cross b jodi ami uliam kene ke uliam so 1 5 year element to ordered pair hobo it is related to 5 1 is related to 5 1 5 1 is related to 6 2 is related to 5 2 is related to 6 tene ke ki hobo so 0 is related to 5 0 6 total get us yet number of elements in A cross B ami jodi likhu number of elements in A ke man ta asle 3 ta puron bit keta ase 2 ta ase total keta ase 6 ta eta 2 ta 3 ta 4 ta 5 ta 6 ta okay eto hol amar cartesian product esa cartesian product or aro eta kotha ase ami ditiyo kotha tole ahu dhara Duta A cross B Cartesian product to exactly equal to B cross A no hoy. Tamina A cross B not equal to B cross A. E to ketia homan bulimi kobunwaro. Homan hulule first element, second element to logot homan hulule. Tini numbers anibulaga kotha to hoise je if A equal to 5. B equal to 5, then A cross B equal to kimanabo. It is also 5. Sari number than bulika kotha to say if jodi tumar A cross B thoka molar hoinkha m ta hoy, then total subsets. Subsets of what I am on the Pohia is for me A cross B total upohong hoti hoinka kiman hobo 2 to the power m tau 2 to the power n hong hong taki A cross B autonic kiman ta paisilu A cross B upor udaharan to tami paisilu je 6 element asile tetale yat kiman hobo 2 to the power 6 hobo total subsets 2 to the power 6 tau labo okay now এতিয়া মই কোয়েশ্চন নাম্বার 9 টো তোমালোকক ডিসকাস কৰি দিও কোয়েশ্চন নাম্বার 9 এক্সারসাইজ 2.1 কোয়েশ্চন নাম্বার 9 তোমালোকক দিয়া আছে যে ইফ এ ক্রস বি ইকুয়াল টু তার এলিমেন্টস কিটা দিয়া আছে কি এক্স 1 ওয়াই 2 জেড 1 एक इटा एलिमेंट तुम्हारे दिया है। यार पर तुम्हें सेट ए और बी तो उल्लिया बोलेगे। देन फाइंड ए एंड बी। ए सेट तो किकी मूल्य आसे।
ए सेटर मौलकटा कि हम फार्ष्ट एलिमेंट फार्ष्ट एलिमेंट ऑर्डर्ड पेयर रिप्रेजेंट ऑल दोज फार्ष्ट एलिमेंट फ्रॉम द फार्ष्ट सेट द सेकेंड एलिमेंट फ्रॉम द सेकेंड सेट फार्ष्ट एलिमेंट फार्ष्ट एलिमेंट फार्ष्ट एलिमेंट फ्रॉम द फार्ष्ट सेट कंटेन एक्स वाई एंड जेड सिमिलरली बी फ्रॉम द सेकेंड एलिमेंट वन टू वन वन टूक आम दोबार निलिखो एबार लिखीम वन टू ओके ए आर बी सेट तो पाई गल क्वेश्चन नम्बर टेन मैं लास्ट क्वेश्चन तो अलग डिस्कस कर दीसूँ तुमक कैसे जे ए क्रॉस ए हेज नाइन एलिमेंट्स नौटा ऑर्डर पेयर आसे एमंग हुईच तार मजरे तुम लोग दिया आसे हुईच आर फाउंड तुम लोग दिया आसे तारे दुटा दिया आसे जे माइनस वन जीरो एंड आन तो दिया आसे जीरो वन फार्ष्ट तुमक उलिया से फाइंड द सेट ए एंड द रिमेनिंग एलिमेंट्स ऑफ रिमेनिंग एलिमेंट्स ऑफ ए क्रॉस एर बाकी कईटा एलिमेंट्स उलिया करेक्ट इतना चुना ए क्रॉस एट नौटा एलिमेंट आसे बुली कैसे तारे दुटा ए दुटा दैट मीन्स व्हाट एतो जेतो ऑर्डर पेयर देखिस ऑर्डर पेयर बिलोंग्स टू ए क्रॉस ए जीरो वन बिलोंग्स टू ए क्रॉस ए हियर वी ऑब्जर्व दैट माइनस वन जीरो बिलोंग्स टू ए क्रॉस ए एंड ऑल्सो दिया आसे किमान जीरो वन बिलोंग्स टू ए क्रॉस ए बुली दिया आसे करेक्ट इतना सवा তেতিয়া হলে আমি এ সেটটো লিখিব নোৱাৰোঁ এইট এলিমেণ্ট কি আছে মাইনাছ ওৱান আছে জিৰ' টু এইট আছে মাইনাছ ওৱান আছে জিৰ' আছে আৰু কি আছে ওৱান টু এইট আছে ওৱান ইজ ইন এ চ' দ্য ছেট এ উইল বি মাইনাছ ওৱান জিৰ' ওৱান অ'কে এতিয়া চোৱা তোমাক উলিয়াব দিছে ৰিমেইনিং এলিমেণ্টছ অফ এ ক্ৰছ এ तार माने आमी ए क्रॉस ए उलियाब लागिब ए क्रॉस ए कि हो ए इज माइनस वन जीरो वन क्रॉस माइनस वन जीरो वन इहतर आमी क्रॉस प्रोडक्ट करिब लागिब केनेके करि फार्ष्ट एलिमेंट माइनस वन फार्ष्ट एलिमेंट सेकेंड एलिमेंट माइनस वन जीरो माइनस वन वन माइनस वन वन नेक्स्ट तुम्हें आरम्भ करा जीरो रे आरम्भ करा जीरो माइनस वन जीरो माइनस वन जीरो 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 वन जीरो वन नेक्स्ट लास्ट एलिमेंट वन आस वन माइनस वन वन जीरो वन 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 ओके एटा पाई गलो चुआ এই তিনিটা আছিলে তিনিটা নাইন ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইনটা পালোঁ এই নটাৰে দুটা তোমাক দিয়া আছে মাইনাছ ওৱান জিৰ' মাইনাছ ওৱান জিৰ' এণ্ড মাইনাছ ওৱান জিৰ' দিয়া আছে আৰু তোমাক দিয়া আছে জিৰ' ওৱান জিৰ' ওৱান ক'ত গ'ল জিৰ' ওৱান দ্য ৰিমেইনিং এলিমেণ্টছ আৰ দ্য ৰিমেইনিং एलिमेंट्स आर एलिमेंट्स आर कि हम तुम माइनास वन वन बाकी क्या लिखी दिया माइनास वन माइनास वन माइनास वन वन जीरो माइनास वन जीरो जीरो वन माइनास वन वन जीरो वन जीरो वन वन यस क्या थी वन टू थ्री फोर फाइव सिक्स सेवेन एट नाइन ये दुटा तुमक दिया आछे रिमेनिंग एलिमेंट्स ए किटा होल ओके ए चैप्टर टू बाकी किटा प्रश्न तुम लोग कोई मुख देखवा आरो यार पिसर भितर आमी पहिम रिलेशंस डोमेन कोडोमेन एंड रेंज पहिम ओके थैंक यू